다 덮어주세요 살짝만 칠하고 살짝만 칠하고 위에서부터 내려오시는게 차라리 나올겁니다 머리 정수리쪽에서부터 내려옵니다 너무 많이 나와요 가깝습니다 약간 떨어지시고 그 정도 거리로 조금 안전해요 가깝습니다 물 굴때는 겁나시면 약간 거리두죠 거의 신나탕이라서 잘못하면 완전히 물탕될거였으니까 너무 물탕된거 같다면 얘 꽂아놓고 뒷머리 칠하고 살살 너무 가까이면 안가세요 지금거리를 유지하시면 아 이게 참 거리두고 이거 진짜 설명해주기가 진짜 애매해요 이게 이게 뿅하게 보이는게 아니여서 예예예 천천히 올라오니까 가까운걸다가 차근차근하네 차근차근하네 차근차근 조금 거리 두시고 너무 가깝습니다 예 예 타고 감사합니다.